আজকে একটা পার্কো আইছলাম, 50 টাকা টিকিট কাটিয়া। তো পার্ক এখান আইয়া দেখলাম, বাক্কা ঘুরাঘুরি করলাম, তো অত বেশ সুবিধা আর লাগছে না আমার গেছে, অত বেশ ভালা লাগছে না। তো আপনারারে দেখাই, দেখলে বুঝতে পারবা। তো আমি blog video start করছি, করমু মাঝে মাঝে, আপনারা আমারে সাপোর্ট করবা। তো দেখো, এই বাদে আমার একটা রইদে দিলার, বর্তমানে খুব রইদ। আর ই পার্ক একটা হইলো হায়দ্রাবাদর, মানে অত প্রফেশনাল পার্ক না, just normally park. Professional park হায়দ্রাবাদর আরো সুন্দর সুন্দর থাকে। মানে এই পার্কর সৌন্দর্য, মানে কিতা সৌন্দর্য দেখাইতাম ভাই, এখন সৌন্দর্য দেখাইবার মতো কিচ্ছু নাই। তো জাস্ট সৌন্দর্য দেখার লাগি কিতা সৌন্দর্য দেখাইতাম আমি নিজেও চিন্তা করি পাই না। আসলে এই যে পার্কর সৌন্দর্য যে একটা, আমারও মানে বেশ ভালা লাগছে না। দেখতে পাররা, মানে এই পার্কর সৌন্দর্য হইলে, হাইয়েস্ট সৌন্দর্য হইলো গিয়া অউ সৌন্দর্য আর কি। তো সামনে গেলে আরো তো দেখতে পারবা আর কি। পার্কর সৌন্দর্য হইলো গিয়া অউ যে জাগা দেখতে পাররা বর্তমানে, অউ জাগাটা হইছে সবচাইতে সুন্দর জাগা, আকর্ষণীয় জাগা। মানে এই পার্কর যে সৌন্দর্য আকর্ষণ যে একটা, একটা হইলো অউ জাগাত। আসলে আমার বেশ ভালা লাগের না, আপনারার কেলা লাগে অবশ্যই কমেন্টে জানাইবা। দেখতে পাররা ইনো বাঘ না কি গিয়া বইয়া অগুর মুখে দি পানি আর। যাই হোক, অউ জাগাখান তো লিগা সুন্দর আছে, হইলে বেজান জাগা ভাই, এমনি বইবার মতো জাগা আছে, সেবা আছে, বইতে পারবা, এটার কোনো অসুবিধা না। বা তোমার যদি গার্লফ্রেন্ড থাকে, তাহলে ইয়া ইয়া বইয়া আরামসে গপসপ করতে পারবা, এটার কোনো অসুবিধা না। তো আমি আর আগে যাই, আর আগে গেলে দেখবা, বেজান গার্লফ্রেন্ড অকল আছইন, অউ দেখতে পাররা সামনে আর এগু। এখন দেখতে পাররা পুরানা আমলর হাতিগুন রাখি দিছে। নয়া মডেলর রাখতা আসলে পুরানাগুন রাখি দিছে। যাই হোক, ফানি মাত মাতিলাম। সব এখানে ঘুরাত আইছইন। হ্যাঁ। নেক্সট দেখমু জিরাফ। জিরাফে কিতা করে দেখিলাই তোরা, হ্যাঁ? দেখতে পাররা জিরাফও আইছে, দেখাইমু। একটার নাম জিরাফ সম্ভবত। দেখতে পাররা জিরাফর ছবি ইনো রাখা হইছে। তো ইনো আর বহুত মজার জাগা আছে, সামনে দি মাইনষে খেলাইতরা। মানুষ এখানে টাইম পাসর লাগি আইন আর কি, এমনি মজা লাগে এখানে আইলে আর কি। সব জাগার মানুষ থাকইন। জাগা লিগে হায়দ্রাবাদ, গచ్చిবল্লী কইয়া একটা জাগা আছে, অউ জাগার আর কি।